ވިސްނާލުމަށް އެދެމޭ. އެގޮތަށް ހަދާލީމަ އެންމެ ރަނގަޅުވާނެ. އެއްވެސް މައްސަލައެއް ނުޖެހޭނެ ދޯ. ހަމަ ބޮޑު އެއްޗެއް އަޅާލުމަށް ސަޅިވެގެންދާނެ. ހަމަ. ކޮބާ ލަތީފް، ކޮންކަމެއް ތި؟ ކޮންކަމެއް ތި އުޅެނީ؟ މީ ކުޑަ ކަމެއް ނިންމާލީ. މިހާރު މިނޫން ގޮތެއް ނެތީމަ އަސްލު މި ކަންތައް މިކުރީ. އެއްޗެއް ނުދީ މިހާރު ރާއްޖެއަކު ނެތް އެއްވެސް ކަމެއް ވާކަށް. އެހެން ލާރިކޮޅެއް ދީގެން. މާނައަކީ ރިޝްވަތުގެ ޑީލެއް ނިންމާލީ ތި ދޯ؟ ދެން އެކަހަލަ ކަމެއް ދެން ގާޑަކަށް ދޯ؟ ސުބްޙާނަﷲ. ތި ހާދަ ބޮޑު ފާފައެކޭ އިނގޭތޯ. އަޅުގަނޑުމެން ތެރޭ ބައެއް މީހުން ހަމަ މިހެން ކޮފީ މޭޒަށް އަރާލާފަ، ފޯނުން ގުޅާލާފަ، ބޮޑެތި ހުށަހެޅުންތައް ހުށަހަޅާފަ، އެ ކަންކަން ނިންމާލެ. ނުހައްގު އެތަކެއް އެއްޗިތަކެއް މީހުން އެ ހޯދަނީ މި ރިޝްވަތު ދީގެން މީހުން. ހަގީގަތުގަ މީ ވަރަށް ބޮޑު ފާފައެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، لعن الله الراشي والمرتشي. ރިޝްވަތު ދޭ މީހާއަށާ ރިޝްވަތު ހިފާ މީހާއަށް މާތް ﷲ ލަޢުނަތް ލެއްވި. އޭގެ މާނައަކީ ﷲގެ ރަޙްމަތުން އެމީހާ މަޙްރޫމްވެގެން އެދިޔައީ. އަނެއްކާ ރިޝްވަތުގެ ސަބަބުން އަޅުމެން ތެރޭގަ އެތައް ބައެއްގެ މިހާރު ހައްގުތަކުން މިވަނީ މަޙްރޫމްވެގެން ގޮއްސަ. އެ ލިބެންޖެހޭ މީހާ ނޫން އެހެން މީހުންނަށް މި ލިބެނީ. ތިގޮތަށް ލާރި ދީގެން ދުނިމަތީގަ ވަރަށް މޮޅުތަކެއް ހޯދިދާނެ. އެކަމަކު ހަނދާނުގަ ބަހައްޓަންވީ ތިގޮތަށް ރިޝްވަތު ދީގެން އަޅުމެން ހޯދާ ކޮންމެ އެއްޗަކީ އެއީ ނަރަކައިގެ އަލިފާން. މިސާލަކަށް ލަތީފުގެ ދަރިންނަށް އެއްވެސް މީހެއް ބޭނުމެއް ނުވާނެ އަލިފާން ދޭކަށް. ނުވަތަ ގިޔާމަތްދުވަހު އެ ދަރިން އަލިފާނުގެ ތެރެއަށް ދާކަށް ހަގީގަތުގަ އެއްކަލަ ރިޝްވަތު ހިފާ މީހާވެސް ބޭނުމެއް ނުވާނެ. އެ މާތް ނަބީ ޙަދީޘްފުޅު ކުރައްވަނީ އެ ރިޝްވަތު ޙަރާން އެއްޗެހި ކައިގެން އެމީހާ ގައިގަ ޖަހާފައިވާ މަސް، النار أولى به، އެފަދަ މަސްގަނޑަކަށް އެންމެ އައުލާވެގެން ވަނީ ނަރަކައިގެ އަލިފާނެއް ގިޔާމަތްދުވަހުގަ. އެހެންމަ އަސްލު ހަގީގަތުގަ މި އަނބިދަރިންނާ މެދުވެސް އަޅުމެން ރަނގަޅަށް ހެޔޮކޮށް ވިސްނާ ލޯބިވާނަމަ، އަޅުމެން އެފަދަ ޙަރާން އެއްޗެއް އަޅުމެންގެ ގެޔަށް ނުވައްދާނެ. އެހެން ވަރަށް ބޮޑަށް ވިސްނަން. ދެން ހަމަ އެގޮތަށް ދެން ވަރަށް ގިނަ މީހުން ބުނާ ވާހަކައެއް މި، އެންމެސް ކުރަނީ މިހެންނޭ. ދެން މިކަން ނުކުރެން ނެތޭ މިހާރު ވާކަށް. ފަހު ޒަމާނުގެ އަލާމާތްތަކުގެ ތެރެއިން އަލާމާތެއް ހަގީގަތުގަ ރިޝްވަތު ދިނުން، ރިޝްވަތު އާއްމުވުން. ހަމަ އެގޮތަށް ގިނަ މީހުން ކުރާ ކަންކަން ކުރަން ވެއްޖިއްޔާ ދެން ސަލާމަތެއް ނެތް މިއަކު. އެހެން ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، وإن تطع أكثر من في الأرض يضلوك عن سبيل الله. ކަލޭގެފާނު ގިނަ މީހުން އުޅޭ ގޮތަށް ތަބާވާން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ﷲގެ މަގުން، މާނައަކީ އިސްލާމް ދީނުން ކަލޭގެފާނު އެއުރެން އެއްކޮށް އެއްކިބާ ކޮށްފާނެ. އެހެންމަ މި ދީނުން އެބަ އެއްކިބާވެގެންދޭ މިފަދަ ކަންކަމުގެ ތެރެއަށް މުޅި މުޖުތަމަޢު ވަދެގެންދޭ. އަނެއްކާ ރިޝްވަތު ހިފާ މީހާ، ރިޝްވަތު ތި ހަވާލު ކުރެވޭ މީހާ، އެ މީހާއަށްވެސް ހަމަ މީގެ ސަބަބުން ވަރަށް ބޮޑެތި ވަރަށް ގިނަ ފަހަރު ހަމަ މިކަންކަން ފަހު ކޮންމެ ހިސާބަކުން އެބަ ފަޅާއަރާ މި ޒަމާނުގަ. އެނގޭ، ދުނިޔެމަތީގަވެސް އެބަ ފަޟީޙަތްވޭ މީހާ. އަދި އާޚިރަތުގެ ޢަޒާބު ބާއްވާފަ ދުނިޔެމަތީގަވެސް އެ މީހާ އެބަހުރި ކަންތައްތަކެއް. ބައެއް ފަހަރު މިކަންކަން ފަޅާއަރާ މީހާ ބޮޑެތި ކުށްތައް ޙުކުމްތައް އައިސް ޖަލަށް ދާންޖެހި ވަޒީފާތައް ގެއްލި. ވަރަށް ނުރައްކާތެރި ކަމެއް، ވަރަށް ނުރައްކާތެރި ކަންތައް އޭގެ އެ މައްޗަށް ތަރުތީބުވެގެންދާ ކަމެއް ތީ ރިޝްވަތުގެ ކަންތައް. އެހެންމަ އެއްގޮތަކަސް މީހުން ކުރޭ ކިޔާފަ ނުވަތަ މިނޫން ގޮތެއް ނެތޭ ކިޔާފަ ފަސޭހަކޮށްފަ އެއީ ވަރަށް ނޯމަލް ކަމެއް ގޮތުގަ، އާދައިގެ ކަމެއް ގޮތުގަ ތެހިގެން ކުރަން ހެޔޮވާވަރު ކަންކަމެއް ނޫން މި ރިޝްވަތު ދިނުން.